వాషింగ్ మిషన్లో లాండ్రీ వాషింగ్ బాల్స్ ఎప్పుడు వేయాలి ఎప్పుడు తీయాలి అని అడుగుతున్నారు కదా. సో బట్టలు వేసిన తర్వాత ఇలా బట్టలు ఏవైనా సరే ఉల్టా మాత్రమే వేసుకోవాలి, కలర్ పోకుండా ఉంటాయి, చాలా రోజులు ఉంటాయి. తర్వాత ఇవి వేసేసి కొంచెం మనం లిక్విడ్ అన్నీ వేసేసిన తర్వాత మనం మామూలుగానే వాష్ చేసేసేది అంతే. సో ఇవి ఎలా ఏ విధంగా యూజ్ అవుతాయంటే, కొంచెం మనకి రఫ్గా ఉంటాయి కదా, చూడండి కొద్దిగా రఫ్గా ఉన్నాయి, మురికి అనేది పోవడానికి యూజ్ అవుతాయి. ఇవి చాలా బాగా క్లీన్ అవుతాయి కూడా బట్టలు. మనం హ్యాండ్ వాష్తో ఉతికితే ఎలా వస్తాయో సేమ్ అలా కొంచెం ఇంచుమించు అలా వస్తాయి. సో ఇంతేనండి ఈ వీడియో. ఈ బాల్స్ అయితే మామూలుగా బట్టలు అయిపోయిన తర్వాత మామూలుగా తీసేసుకోవడమే, అంతేనండి. ఇవి ఆన్లైన్లో తీసుకున్నాను, 250 పడ్డాయి. వీడియో నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.